హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి? బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఇవాళ స్పెషల్ వచ్చేసి దొండకాయ ఫ్రై అండి. ముందుగా దీనికి కావాల్సిన ఐటమ్స్ వచ్చేసి దొండకాయలు, వీటిని బాగా 4 to 5 టైమ్స్ ఉప్పేసి బాగా కడుక్కోండి. అలాగే కొంచెం ఆయిల్, పచ్చిమిరపకాయ, ఎండుమిరపకాయ, వెల్లుల్లి, జీలకర్ర, ఆవాలు, కొంచెం మినప్పప్పు, అలాగే పసుపు, అల్లం వెల్లుల్లి పేస్ట్, అలాగే కొంచెం కరివేపాకు, ఆయిల్. స్టార్ట్ చేద్దాం. ముందుగా కడాయిలో ఆయిల్ వేసుకుందామండి. నేను ఒక 4 to 5 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకుంటున్నాను. చూసారు కదా, ఆయిల్ హీట్ అయిందండి. పోపు దినుసులు వేసుకుందాం. పచ్చిమిరపకాయలు, అలాగే ఎండుమిరపకాయలు, అలాగే వెల్లుల్లి రెక్కలు ఒక బాగా తీసుకున్నామండి. ఒక 6 to 7 వరకు బాగా మిక్స్ చేసుకున్నామండి. అలాగే కరివేపాకు కూడా వేసుకున్నామండి. చూసారు కదా, ఇవన్నీ బాగా ఫ్రై అవుతున్నాయి. వెల్లుల్లి కూడా బాగా ఫ్రై అయిన తర్వాత అల్లం వేసుకున్నామండి. అలాగే కొంచెం పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వచ్చేసి ఒక 1/2 టీ స్పూన్ వేసుకున్నాను. పసుపు ఒక 1/2 టీ స్పూన్. ఇప్పుడు దొండకాయలు కూడా వేసుకున్నామండి. వేసుకొని బాగా ఫ్రై చేసుకున్నాం. మీకు కనుక మా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు కాసేపు కుక్ చేసుకుందామండి. మీ రుచికి సరిపడా సాల్ట్ కూడా వేసేసుకోండి. వేసుకొని బాగా మిక్స్ చేసుకోండి. ఆల్రెడీ దొండకాయలు కడుక్కునేటప్పుడు కొంచెం ఉప్పు వేసుకుని తీసుకున్నాను కాబట్టి ఇప్పుడు చూసుకుని ఉప్పు వేసుకోండి. ఇప్పుడు ఒక 10 to 15 మినిట్స్ మూత పెట్టుకొని కుక్ చేసుకుందామండి. కొంచెం కారం కూడా వేసుకుందామండి. మీకు రుచికి సరిపడా కారం వేసుకోండి. చూసారు కదండి, ఎంతో టేస్టీ దొండకాయ ఫ్రై రెడీ. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.